5, 2, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3 상체를 트위스트하면서 반복해주세요 5, 6, 7, 8 다시 반복할게요 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 다음 자체 1, 2, 1, 2, 3, 4, 2, 2, 2, 2, 3, 4, 3, 2, 3, 2, 3, 4, 4, 2, 4, 2, 3, 4, 1, 2, 2, 2, 3, 2, 3, 2, 4, 2, 1, 2, 2, 3, 2, 3, 2, 4, 2, 1, 2, 1, 2, 2, 2, 3, 2, 3, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1, 2, 1 1, 2, 3, 4, 5, 6, 7, 8, and 옆으로, 옆으로, 스쿼트, up, 사이드, 사이드, 스쿼트, up, 3, 2, 3, 4, 4, 2, 3, 4, 1, 2, 3, 4, 2, 2, 3, 4, 3, 2, 3, 4, 4, 2, 3, 4, 2, 3, 4, 브릿지, 2, 자, 이제부터 하천파천으로 넘어갈게요. 자 힘내시고요 2, 2, 3, 4, 5, 6, 7, 8, 1, 2 다리를 뒤로 슬라이딩하면서 보내주세요 5, 6, 7, 8 자 그대로 숙여서 등을 곧게 펴주세요 3, 4, 5, 6, 7, 8 자 그대로 태워서 1, 2, 3, 4, 5, 6, 7, 8 숙이고 킥 숙이고 킥 3, 4, 5, 6, 7, 8 반대 2, 2, 3, 4, 5, 6, 7, 8 다음 자세 런지, 킥 런지, 킥 3, 4, 5, 6, 7, 7, 8 측면 방향으로 1, 2, 1, 2, 왓, up 2, 2, 2, 왓, up 3, 2, 왓, up 4, 2, 왓, up 1, 2, 3, 4 2, 2, 3, 4 3, 2, 3, 4 4, 2, 3, 4 3, 2, 3, 4 5, 6, 7, 8 2, 2, 3, 4 5, 6, 7, 8 네, 수고하셨습니다